어릴 적 따뜻한 아랫목을 그리며 아궁이에 불을 지피던 기억 다들 있으신가요? 쪼그리고 앉아 장작을 넣고 불씨가 살아나길 바라보던 그 시간들 말입니다. 그런데 말이죠. 아궁이 속 장작도 사람과 참 많이 닮았다는 생각이 들었습니다. 잘 마른 장작은 불쏘시개에 불이 붙으면 차르륵 소리를 내며 눈물, 콧물 없이 활활 타오릅니다. 연기도 거의 없고 재만 남죠. 반면에 덜 마른 장작은 어떨까요? 연기를 쉴 새 없이 뿜어대며 불을 지피는 사람의 눈물, 콧물을 쏙 빼놓습니다. 직장생활, 사회생활도 마찬가지인 것 같습니다. 좋은 사람, 잘 마른 장작 같은 사람들은 곁에 있으면 마음이 편안합니다. 그들의 따뜻한 말 한마디, 배려심은 주변 사람들에게 긍정적인 에너지를 전파하죠. 반대로 덜 마른 장작 같은 사람들은 곁에 있는 것만으로도 괜히 신경 쓰이고 피곤해집니다. 그들의 부정적인 에너지, 험담, 불평, 불만은 주변 사람들에게 고스란히 전달되어 함께 눈물, 콧물을 흘리게 만들죠. 저는 문득 이런 생각을 했습니다. 나는 어떤 장작일까? 혹시 덜 마른 장작처럼 주변 사람들에게 피해를 주고 있는 건 아닐까? 혹시 내 말 한마디, 행동 하나가 누군가에게 상처를 주고 눈물 짓게 만드는 건 아닐까? 인양말리라는 말이 있습니다. 사람의 향기는 꽃향기보다, 술향기보다 더 멀리 간다는 뜻이죠. 좋은 인품을 가진 사람은 그 향기가 멀리 퍼져나가 많은 사람들에게 좋은 영향을 준다는 의미입니다. 우리 모두 잘 마른 장작처럼 긍정적인 에너지를 뿜어내는 사람이 될 수 있다면 얼마나 좋을까요? 물론 쉽지는 않겠죠. 하지만 노력하면 우리도 변할 수 있습니다. 긍정적인 마음을 갖고 타인을 배려하며 진심으로 소통하려는 노력을 멈추지 않는다면 말입니다. 우리 모두 주변 사람들에게 따뜻한 온기를 전하고 눈물 대신 미소를 선물하는 그런 존재가 될 수 있기를 바랍니다. 더 나아가 우리 사회 전체가 잘 마른 장작들로 가득 채워져 더욱 따뜻하고 행복한 곳이 되기를 소망합니다.